ខ្ញុំគណៈធម្មភាពបានលើកនៅបជាដក1រឿងរបស់ឆ្កែតិចោនិងតាបោះនៅក្នុងការនោះព្រះសម្មាសម្ពុទ្ធបរមគ្រូនៃយើងព្រះអង្គទ្រង់គង់នៅក្នុងវត្តចេតពុនជាអារាមរបស់អនាថបណ្ឌិកសេដ្ឋីទៀបក្រុងសាវត្ថីនៅក្នុងទីនោះឯងមានអណ្ដូងទឹកមួយរបស់ភិក្ខុសង្ឃសម្រាប់លោកប្រើប្រាស់ទឹកសម្រាប់ស្រង់សម្រាប់ឆាន់នៅក្នុងអារាមមួយនៅក្នុងវត្តក្បែរវត្តចេតពុននឹងឯងនៅកន្លែងអណ្ដូងទឹករបស់ភិក្ខុសង្ឃប្រើប្រាស់នឹងមានសត្វចចកណាសត្វចចកនឹងឯងតែងតែមើកបន្ទោបង់ម៉ូតលីមួកដាក់នៅគៀនអណ្ដូងទឹករបស់ពពួកភិក្ខុសង្ឃទាំងឡាយដែលលោកប្រើប្រាស់ចឹងទៅពពួកសង្ឃទាំងឡាយដែលលោកប្រើប្រាស់នឹងគឺលំបាកប្រើប្រាស់ណាស់ដែលទឹកនឹងក្លិនរបស់លាបុរបស់សត្វឆ្កែតិចោហ្នឹងវាមកបន្ទោបង់ម៉ូតនៅគៀនហ្នឹងឯងថ្ងៃមួយសាមណេរមួយអង្គលោកបានទៅយាមនៅអណ្ដូងទឹកហ្នឹងពេលតែឃើញឆ្កែតិចោមកលោកបានយកដំបងឬដុំដីហ្នឹងឯងណាក៏វែងចឹងទៅប៉ុន្តែមិនឲ្យត្រូវសត្វឆ្កែតិចោហ្នឹងទេឆ្កែតិចោនឹងខ្លាចភិក្ខុសង្ឃខ្លាចសាមណេរមកបៀតបៀនចឹងទៅចាប់ពីពេលនោះមកក៏លែងមកបន្ទោបង់ម៉ូតលីមួកដាក់គៀនដងទឹករបស់ភិក្ខុសង្ឃនឹងតទៅទៀតចឹងទៅនៅក្នុងការនោះភិក្ខុទាំងឡាយប្រជុំគ្នាពីរឿងរ៉ាវរបស់សត្វឆ្កែតិចោនឹងដែរទីកន្លែងវាលក៏គូកមិនទៅបន្ទោបង់ម៉ូតលីមួកបែរជាមកបន្ទោបង់ម៉ូតលីមួកនៅនឹងគៀនអណ្ដូងទឹករបស់ភិក្ខុសង្ឃប្រើប្រាស់ចឹងទៅក្នុងកាលនោះព្រះសម្មាសម្ពុទ្ធបរមគ្រូព្រះអង្គឮភិក្ខុទាំងឡាយសន្ទនាព្រះអង្គសួរថាមនីភិក្ខុទាំងឡាយតើអ្នកកំពុងសន្ទនាគ្នាអំពីកថាអ្វីភិក្ខុទាំងឡាយនោះក៏ក្រាបបង្គំទូលព្រះសម្មាសម្ពុទ្ធតាមត្រង់អំពីសត្វឆ្កែតិចោដែលតែងតែមកបន្ទោបង់ម៉ូតលាមួកគៀនដងទឹករបស់ភិក្ខុសង្ឃដែលលោករង្គាសពិបាកក្នុងការប្រើប្រាស់ហើយត្រូវភិក្ខុសង្ឃមានសាមណេរហ្នឹងលោកដេញសត្វឆ្កែតិចោហ្នឹងទៅលែងមកបៀតបៀនដងទឹកហ្នឹងទៅទៀតនៅពេលដែលព្រះសម្មាសម្ពុទ្ធព្រះអង្គទ្រង់សំដាប់ឮរឿងរ៉ាវហ្នឹងព្រះអង្គទ្រង់មានប្រពុតិកាថាសត្វឆ្កែតិចោហ្នឹងមិនមែនទៅបទុះសរាយចំពោះដងទឹករបស់ពពួកអ្នកមានសិលតែក្នុងជាតិបច្ចុប្បន្ននឹងទេសំបីអតីតជាតិកន្លងទៅហើយហ្នឹងក៏សត្វឆ្កែតិចោហ្នឹងមានការបទុះសរាយចំពោះដងទឹករបស់ពពួកអ្នកមានសិលក៏ដូចគ្នាចឹងដែរភិក្ខុទាំងឡាយរតនាព្រះសម្មាសម្ពុទ្ធបរមគ្រូព្រះអង្គឲ្យប្រកាសសម្ដែងអំពីអតីតនិទានរឿងរ៉ាវរបស់សត្វឆ្កែតិចោហ្នឹងតែយ៉ាងម៉េចបានព្រះអង្គទ្រង់ប្រកាសសម្ដែងអំពីអតីតនិទាននៅក្នុងកាលនោះនៅនគរពារាណសីណានៅព្រៃអិសិបតនៈមេកទេយវ័នហ្នឹងមានដងទឹកមួយហើយដងទឹកហ្នឹងឯងគឺជាទីប្រាប្រាស់របស់ពពួកតបោះទាំងឡាយដែលនៅទីកន្លែងហ្នឹងមានតបោះច្រើនដែលមានតបោះម្នាក់ជាប្រធានចឹងទៅនៅក្នុងកាលនោះមានសត្វឆ្កែតិចោមួយក្បាលតែងតែទៅបន្ទោបង់ម៉ូតលាមួកនៅគៀនដងរបស់ពពួកតបោះទាំងឡាយប្រាប្រាស់ហ្នឹងឯងពពុះតបោះទាំងឡាយប្រើប្រាស់នឹងរង្គាសណារង្គាសដោយឃើញថាសត្វឆ្កែតិចោនឹងវាទៅបន្ទោបង់ម៉ូតលីមួកដាក់ទីកន្លែងហ្នឹងវាអត់ស្អាតទេ
น่ะนอมคณีปวดได้จับบานสัตว์ชกายได้เฉาะหนึ่งน่ะเป้ได้ตะบอกต่างหลายปวดบานจับชกายได้เฉาะหนึ่งเยอะชกายได้เฉาะนั้นเตยสำนักพระบรมปูริสัตว์พระบรมปูริสัตว์ปองมีนปัญญาอาจยีบานจมุยสัตว์ชกายได้เฉาะนั่งไงบานพระบรมปูริสัตว์ปูนะปูอารันยกัสสะเอสเนาจิรังรัตตังตปะเสนากัจฉากตังอุตตปานังกทังสัมมะอปาหะเสนะพระบรมปูริสัตว์ปูธามณีสำลังเฮ็ดไอบานจิเนตเตอประตูบรรทุกบังโมดลิมุเนกบายดงตะกระบะบุตะบอตังลายได้กิจเพบานได้กรอระบบประปุไอไซเดนในขนมเปรย์นั่งประปัตตะปะโทออกาจะยุ่งวายหายน่ะบันในถ้าอำเภอแบบนั่งมันเมียนน่ะแต่เธออำเภอแบบนั่งเทได้เกิดเธอบ้านได้กราบรัวท่าจีอำเภอกระอำเภอมันซ้ำรุ่มจีอำเภอได้ประปัตเตอร์ดับใบบานในบาปกรรมจังเตยน่ะทำมันเดียสำลันให้เอาไว้บ้านจีเนี่ยประตูอันดงตักได้บุกลุกเพื่อบ้านได้กรอระบบไอไซในขนมเปรย์ประปิดตะปะทั่วออเรียตรัยดาวยูองไปน่ะให้ไอบ้านจีน่ะไอแต่เพื่อนจังประปรองโปรดสัตว์สู้นะสู้ท่าตื้อกลายตัวเตยตัวเตยมีนชานมีนกลายตีวิลกลายสมัยขนมเปรย์ไอไหนมันตื้อบรรทุกบังหมดกระไรสะในขนมตีนึงเตยเจ้าเห็ดไอ้บางจีนไอ้มาบรรทุกบังหมดกระไรสะได้กลายดงตักระบบเนี่ยมีนคนทั่วกี่ปลาปลาจังอ่ะบางสัตว์กายจะเจาะน้องปูตอบแต่นางเปรียบรมปูดสัตว์ไปเนี่ยนะปูตอบเอสะทอมโมเสตาเลียนังยังปัดยังเปวดว่าเอาหะตีแม่เสเปโตเปตาเมะหังทอมโมเนตังอุชีโตเมะเรศเนี่ยใครจะเจาะนังปูตอบเตยจมปูพระรมปูดิสัตถะปูยืงพักตักนองตีนาหายก่อจูโนมบมพลานตีนุนิจิตทวามดาระบอสัตถ์จะเจาะต่างหลายนิจิตทวามดาระบอสเมียดานังจิตาเนี่ยมันกูปูตัวจมปูทอมดาในเตชายจะจอดนั่งปูเตยประปรมปูสัตว์จังเวียนเพื่อแต่ตำรวจปไปนี่ตบสัตว์ชายจะจอดนั่งขณะพักตักไกลนั้นคือตนูมจุดดักไกลนั่งไงอันนั้นเชี่ยปวเวนในเชี่ยปไปนี่ตบปูสัตว์ชายจะจอดทั้งหลายนั่งเบียนแตงปีจิโดนจิตาคือมันเป็นตรมตักยมด้วยนะไอ้จิตทอมดาตาให้จิตประเวณีตาให้โลกมันซ้อมมาปูตัวมาริคนขยมเต้สัตว์กายจะเจาะนั่งวิตาแต่พักอะไรนะจุอะไรนั่งโดมอะไรนั่งเจนเต้นั่งจิตตำรวบกระมันแมนจิตตำรวบละอ่อนเต้ปัญใจกายจะเจาะนั่งปูต่อแปรพร้อมปูได้สั่นจังนะแต่จิตทอมดาตาให้ได้สัตว์ใช่แต่เจาะเตียงปีจิตโดนจิตตามาเกิดเพื่อนจังนะไอ้ตอนนี้ไอ้เตอร์ฮามเตอร์ควอตทามันทอมันดาเบียดเบียนนั่งเบียดเบียนมันจีเรื่องมันตรมตรายเตยประโยชน์มันเพื่อนจังบอกหายบ้านเปรอะปรอมโพดิสัตปองโพตัวท่าตีกันไหลดอกเตยนั่งเบียดเบียนตีกันไหลนั่งเจตีกันไหลนะบอกปปุไอไซจีเนี่ยเมียนซัลจีเนี่ยสันดอกกีปลาปลาเนี่ยไอ้มันซ้ำกูแบบมกประตูสลายแบบนั่งเตะจุ่มปูบกโกลได้จีเนี่ยเมียนกุนน่ะโทจีเนี่ยกระปงกระปูเตะประตูสลายนั่งเวียนนอนไปเมียนบาปกรรมประเดี๋ยวพอมปูได้สัตว์ปูต่อเตะเตี๋ยได้นะปูต่อจุ่มปูสัตว์ชกายได้เจาะนั่งทายเยสังโวเอติสาวทอมโมอะทอมโมปะเนี่ยไกติสาวเมียโวทอมมังอะทอมมังเวียอันเตะสามะกุฏิจันนังนะอาการนิทวามดาระบบปุ่นเนี่ยนะจำนองบาอาการะ
มันแมนจิตหัวมาดานั่งประกาศโดยมันได้เตยยืนสมกลมจูบประเตียนั่งอาการจิตหัวมาดาหรือมันแมนจิตหัวมาดาระบบปุ่นเนี่ยขนมการนอหลายแปรปรมบริษัทปูลปดาดูเมียนจานะท่านเนี่ยนี่ยัยมาทาจีอาการทอมดาเนี่ยเพิ่มเปอร์แบบนั้นจีอำเภอได้เกมันอาจจะตัวยกบ้านจีอำเภอได้ปะปุ่สับบารอต่างหลายกีสับกระเพิ่มกีปูตัวแต่ดีลต้องเวอร์แบบนั้นเนี่ยเราเตะกีเพิ่มบ้านได้คราะเนี่ยให้เนี่ยไอ้ปูทาจีต้องเวอร์ทอมดาจ่อตุ่มรอมจีตุงเวอร์มันทอมดานั่งใต้เนี่ยเองประพฤติอักระอย่างนายจันเตยจันเตยเปรียบรมปูริสัตนั่งปูจราญปูเรียบรอบจราญจันเตยสัจคาได้จ่อนั่งบานดับเปียตูเมียนบอกเปรียบรมปูริสัตนั่งสั่นบรรยากาศชบเมื่อประตูสลายจะปูหันดงตะกระบอกตาบอกนั่งเตียดจับไปเป็นนั่งมอกสัตว์แกได้เจาะนั่งเล่นมาเบียดเบียนดงตักนั่งเตียดจันทร์ใจจังบาลแปรปรองโพธิสัตว์ปองเลิกลางกาตูเมียนไอสับกรุบแบบยางจันทร์จับไปเป็นนั่งปะปุไอใส่ต่างลายเนยนักโกไปเรียนไอใส่ในกลายไอเสปัตเนตมือกเตียวอนนั่งบาลปราปราดงตักนั่งสู้จันทร์เล่นลงบาลเล่นอย่างกี้ขนมกาปราปราจันทร์จิตใจสรับประชุมจีดะนังมอกเกินไตคือสกายติเจาะนองกาน้องบานมอกจีสกายติเจาะนองกายเลยนังเตตีนเนี่ยไอจิมนายแปรบรมโพธิสัตว์ตูมีนสัตว์สกายติเจาะนังบานมอกจียืนแต่ทากดนังไอจังในนองไปจีดะชมุทาอุเตียปานเนี่ยตูสกะจีดะนังไอจอบแต่ปนังบานจีกระเตอบรมสำหรับยืนตั้งอกนี้นะได้ประพฤติในอาจาระเอริยาบทเมริยิตจุงก้ายืนอัดบานดังโดยสัตว์กายได้เจาะนั้นกิธาทพื้นจังเวทอมบนาเวสามังเวียมเบนทากิธาไอครูนักเกาะไอเตเพื่อตั้งปิโดนปิตาเมาทเวตันจังปันได้ตรงเวรบอกสัตว์กายได้เจาะนั้นทพื้นจังปะปุบันเด็ดสับอะไรต่างหลายกี่ปูตุเตเดียจะต้องเวอมันกูเอาการจะสาไอเตจังไปคละเปรียบเทียบเมื่อจะรักเทียสไรระบบยืงกรุปนี้เป็นคนจังได้บัสันจะยืงตือตีกลายนามุ้ยหรือก็กลายนามุ้ยแต่ช่างไอจันทัยพันทัยตุ่มลวบระบบยืงในรูนัยกลายเนี่ยยังกระทำตำรวจจังยังเพื่อสามังปัญตาตือกลายเซ็งไปเตะบอดใบไปเตะเพื่อแบบนี้มวยการกรุบการในเย่เปี่ยสมใดไอ้สับกรุบแบบยาวจนการได้กลายยังจะมวยเม็ดเพะไอ้สมาคเนียจะมวยมนุษย์ไอ้สามังยังปราเปี่ยสมใดคละพระรูปสวีจ่าเปี่ยสมใดอักระคละตะกุบเบาคละปัญตาได้การปราปรามเปี่ยสมใดจมพูบกโกลได้จีเนะเมียนธนะกระพูจีงยืงจีเนะได้เมียนกุลทัวเมียนสารนั่งยึดระปราเปี่ยสมใดปิรูปิสาไอจันไตดำใบบัญเจียมปีจะรักมีระยีดในยืงนะจีบกโกลได้เมียนการอบรมละอเมียนกาตูเมียนละอจังจะรักอธิษฐานนะสำคัญนะสำหรับบัญเจียมปีบกโกลมันเนี่ยท่าจีมนุเมียนกาอบรมบานทลายทนโอหรือมันทลายทนโอคือสมบัยยืงบานเรียนโสดเออย่างนากันได้ปัญญาบยืงครับกากรุบอาจารย์กติยสไรนั่นก็ชี้จมหนอดมุ้ยแต่ถือไอ้เกี่ยมันเอาทำลายได้ยืงปัญญาสมบัยยืงมันบานเรียนสักวงผู้ปัญญายืงเมียนกากรุบอาจารย์กติยสไรละอ๋อคือเกี่ยกรุบเกี่ยสายนะขยมเกี่ยดอันนักจับปัญญาจักขยมขนาดมาเพียบนักกระตันกรมเลี้ยจมรันเปอร์เลีย